బ్రేకింగ్ న్యూస్ చూస్తున్నాం. దిగ్గజ పారిశ్రామికవేత్త, పలు టాటా గ్రూప్ సంస్థల అధిపతి రతన్ టాటా అనారోగ్యంతో కన్నుమూశారు. బుధవారం రాత్రి 11:30 ముంబైలోని బ్రీచ్ క్యాండీ ఆసుపత్రిలో తుదిశ్వాస విడిచారు. ఆయన మరణ వార్తను టాటా సన్స్ గ్రూప్ చైర్మన్ ఎస్ చంద్రశేఖరన్ ధృవీకరించారు. సోమవారం నాడు వయోభారానికి సంబంధించిన పలు అనారోగ్య సమస్యల కారణంగా బ్రీచ్ క్యాండీ ఆసుపత్రిలో చేరిన రతన్ టాటాను ఐసీయూలో ఉంచి చికిత్స అందించారు. అయితే రతన్ టాటా ఆరోగ్య పరిస్థితి పూర్తిగా విషమించడంతో చికిత్స పొందుతూనే కన్నుమూశారు. రతన్ టాటా 28 డిసెంబర్ 1937న నావల్ టాటా, సోనీ టాటా దంపతులకు జన్మించారు. విదేశాల్లో చదువు పూర్తయిన తర్వాత రతన్ టాటా మొదట టాటా గ్రూప్ కంపెనీ టాటా ఇండస్ట్రీలో అసిస్టెంట్ గా చేరారు. రతన్ టాటా 1991లో టాటా సన్స్ చైర్మన్ గా బాధ్యతలు స్వీకరించారు. 1991 మార్చి నుంచి డిసెంబర్ 2012 వరకు టాటా సన్స్ చైర్మన్ గా రతన్ టాటా టాటా గ్రూప్ ను నడిపించారు. 1996లో టెలికమ్యూనికేషన్స్ కంపెనీ అయిన టాటా టెలి సర్వీసెస్ ను, 2004లో ఐటీ కంపెనీ టాటా కన్సల్టెన్సీ సర్వీస్ ను ప్రారంభించి పారిశ్రామిక రంగంలో విప్లవాత్మక అడుగులు వేశారు. టాటా గ్రూప్ సంస్థను ఉన్నత శిఖరాలకు చేర్చడంలో రతన్ టాటాది కీలక పాత్ర. రతన్ టాటా నాయకత్వంలో టాటా గ్రూప్ సంస్థ $100 బిలియన్ విలువైన ప్రపంచ వ్యాపార సామ్రాజ్యంగా ఉన్నత శిఖరాలకు ఎదిగింది. దిగ్గజ పారిశ్రామికవేత్తగానే కాకుండా రతన్ టాటా అంతకు మించి గొప్ప మానవతావాది కూడా. రతన్ టాటా సర్ దొరాబ్జీ టాటా ట్రస్ట్ ను స్థాపించారు. రతన్ టాటా సంపాదించిన లాభాల్లో దాదాపు 60 నుంచి 65% దాతృత్వ ప్రయోజనాల కోసం విరాళంగా అందజేశారు. 2008లో రతన్ టాటాను భారత ప్రభుత్వం దేశ 2వ అత్యున్నత పౌర పురస్కారమైన పద్మ విభూషణ్తో సత్కరించింది. ఆయన మరణ వార్త తెలిసి రాష్ట్రపతి ద్రౌపది ముర్ము, ప్రధాని మోదీ సహా పలువురు ప్రముఖులు సోషల్ మీడియా వేదికగా సంతాపం తెలియజేశారు.